本局咧合共接獲咗10宗以 MPay 釣魚短信作詐騙嘅案件，當中10名嘅本澳居民咧均聲稱咧係收到有一條假冒 MPay 手機短信，相關嘅被害人咧點擊短信裏邊附有網站連結，當輸入咗電話號碼、登錄及交易密碼之後咧，發現呢一個 MPay 嘅帳號咧係被人盜用嘅，每名被害人咧損失金額由1109元至15582澳門元，造成10名被害人總損失咧合共68978澳門元。當成功盜取被害人嘅 MPay 帳戶之後咧，喺本澳網上外賣平台購買大量嘅酒類同埋相關化妝品。兩人咧喺北區本局人員咧係接獲嘅，係觸犯不當獲取、使用或提供電腦數據資料罪、電腦偽造罪、電腦詐騙罪，並將於稍後嘅時間咧將案件連同嫌犯同有關嘅購物物咧送交檢察院偵辦嘅。本局咧係再次呼籲市民要小心辨識各類型嘅企業所發出嘅短信，切勿點擊不明來歷嘅連結，如有懷疑，應立即致電本局防騙熱線88007777或者報案熱線993。